앞쪽에 저수지도 있고요. 아주 멋집니다. 자, 지금부터 안내 시작을 하도록 하겠습니다. 자, 앞쪽에 저수지 있죠? 네, 저수지가 있고요. 자, 오늘 매물 여기 가운데 있는 바로 이 매물이 되겠습니다. 자, 기역자 형태로 이렇게 되어 있는데요. 여기 보시면 굴뚝 있죠? 이 굴뚝이 뭐냐면, 네, 바로 황토 온돌방이 있다는 얘기가 되겠습니다. 네, 앞쪽 전망이 이렇게 쭉 나오고요. 자, 다음 컷 보겠습니다. 자, 반대편 상공에서 본 컷이 되겠는데요. 자, 경계 보겠습니다. 경계는 요렇게 해서 요렇게 쭉 이어져서 역시 쭉 뒤로 갑니다. 네, 요렇게가 되겠습니다. 자, 보시면 이쪽이 이제 대문이 되겠고요. 대문 들어가는 대문, 그리고 이쪽이 이제 주차장으로 들어가는, 네, 문이 되겠는데, 주차장은 이쪽이 되겠습니다. 자갈로 되어 있는데요. 이쪽 주차하시면 되겠고, 자, 이쪽이 대문이 되겠습니다. 이쪽 대문, 네, 현관 문 들어가시면 되겠고, 자, 이쪽이 그 아궁이가 있는 곳입니다. 온돌 찜질방, 네, 황토 온돌방, 아궁이가 있는 곳이 되겠고, 이쪽이 이제 텃밭이 되겠어요. 텃밭. 자, 그리고 이쪽이 이제 거실의 주방향이 되겠죠. 이렇게 쭉 나옵니다. 자, 그리고 도로는 이렇게 올라가도록 해서 이렇게 들어가게 되고요. 자, 총 3채가 있죠. 근데 다 거주를 하고 계시고요. 자, 우리 매물 현장에 나와 있습니다. 지금 제가 서 있는 곳이 이제 도로에서 연결이 되는 입구 쪽이 되겠습니다. 도로 쭉 연결을 해서 위쪽으로 올라가야 되는데요. 한번 가보겠습니다. 자, 바로 이곳인데요. 일단 나무 담으로 울타리를 해 놓으셨어요. 자, 여기 보시면 지금 주차장으로 들어갈 수 있는, 네, 철제 대문이 있고요. 안으로 들어가 보겠습니다. 자, 오늘 이 매물이 되겠습니다. 천연 황토를 사용을 했던, 네, 자재를 사용을 한 곳이 되겠고요. 일단 친환경 주택이라고 보시면 되겠습니다. 자, 그러면 쭉 한번 볼까요? 자, 이렇게 일단은 마당이 일단 꽤 넓습니다. 자, 그리고 여기 수도가 있죠. 여기는 수도는 일단 지하수고요. 자, 그리고 옆으로 조금만 가볼까요? 네, 일단 잔디가 잘 가꿔져 있고요. 자, 또 이렇게 한번 또 보시면 되겠습니다. 네. 뒤편에는 이제 산이 있어서 아주 좋은, 네, 공기가 아주 좋은 느낌을 그대로 전해줍니다. 옆쪽엔 또 대나무 밭도 있고요. 네. 자, 보겠습니다. 왼쪽에 텃밭이 있습니다. 이 텃밭 가꾸시면 또 재미가 있을 듯 하네요. 자, 그리고 여기 방 하나가 이제 온돌방이라고 말씀을 드렸는데, 자, 여기 아궁이가 있습니다. 여기 아궁이로 이제 불을 넣으시면 지금 보시는 이 방은, 네,
구들장으로 되어 있기 때문에 뜨뜻하게, 아주 따뜻하게 보내실 수가 있겠습니다. 자, 일단 뭐 외벽도 황토로 쭉 둘러져 있어요. 네, 보겠습니다. 자, 그리고 여기 보시면 뒤편, 네, 뒤편으로 들어가는 문이 따로 별도로 발코니처럼 만들어져 있습니다. 자, 이곳은 역시 수도로 되어 있고요. 지하수입니다. 자, 그리고 이쪽으로 오시면 뒤편에 이제 장작들이 있죠. 네, 이 장작들 군불 뗄 때 필요합니다. 자, 경계는 여기까지예요. 이렇게 해서 옆으로 쭉 이어지게 됩니다. 자, 여기 보시면 난방은 기름 보일러입니다. 난방은 기름 보일러로 되어 있고요. 자, 뒤편으로 쭉 가볼게요. 자, LPG, 치사는 LPG로 가스로 하게 됩니다. 자, 그리고 여기 연통이 있죠? 여기 이제 벽난로가 내부에 거실에 있어요. 자, 요거 이용한다라고 보시면 되겠습니다. 자, 그리고 이렇게 지금 여기 자갈이 있는 곳은 주차장이라 보시면 돼요. 주차장 부지. 네. 문을 열고 들어오시면 이곳에 주차를 하실 수 있는 공간이 되겠습니다. 자, 그러면 뭐 외부는 이제 거의 다 보여드린 것 같은데, 일단 앞쪽에 저수지가 전망이 쫙 있어요. 아주 큰 저수지입니다. 공기도 좋고요. 꽤 좋네요. 자, 이렇게 오늘 친환경 주택 지금부터 내부를 앞쪽에 있는 저 대문 있죠? 네, 이쪽으로 들어가서 여러분들 궁금해하실 내부 공개해 드리도록 하겠습니다. 자, 내부 들어가 볼 텐데요. 자, 하나씩 짚어보겠습니다. 일단 현관에 들어오시면 전체 이렇게 편백으로 쭉 마무리가 되어 있습니다. 나무 향기 아주 좋습니다. 그리고 자, 여기 보시면 신발장이 이렇게 또 나무로 짜져 있습니다. 이게 그냥 요즘 현대 모양으로 되어 있으면, 현대 우리가 보통 보는 신발장으로 하이그로시로 되어 있으면 어색할 듯 합니다. 그죠? 아주 좋습니다. 자, 그리고 바닥도 한번 보시고요. 현관이 굉장히 넓어요. 네, 안으로 들어가 보겠습니다. 자, 위치를 한번 여기 들어오자마자 짚어드릴게요. 자, 먼저 현관 있죠? 현관 있고, 현관 바로 옆에 온돌방입니다. 온돌방이 하나 있고 욕실이 있어요. 자, 그리고 뒤쪽 발코니 쪽으로, 네, 발코니 쪽으로 나가는 문이 하나 있고요. 그 다음 방이 하나 또 있습니다. 방이 두 개죠. 자, 그리고 이쪽이 거실 겸 주방이 되는데요. 아주 넓습니다. 네. 자, 이렇게 돼 있는데, 자, 이쪽부터 볼게요. 자, 거실 겸 주방인데 쭉 일단 한번 둘러볼게요. 면적이 진짜 넓습니다. 네. 자, 이렇게 보실 수 있고요. 자, 조금 더 옆으로 이동을 해볼까요? 자, 창이 있어서 바깥쪽에 저수지 쪽 전망이 쭉 나옵니다. 정원 쪽도 마찬가지고요. 자, 특징들 좀 짚어보도록 할게요. 자, 특징 보시면 위쪽에 한번 보실까요? 나무로 다 되어 있어요. 모든 지금 천정이 다 나무로 되어 있다는 거 다시 한번 여러분 확인하실 수가 있고요. 자, 그리고 위에 천정에도 그냥 밋밋하게 안 되어 있고요. 삼각형으로 이렇게 딱 지붕처럼 만들어져 있습니다. 네. 자, 그리고 여기 벽난로가 하나 있죠. 벽난로가 꼭 깡통 로봇 같네요. 자, 그리고 이쪽에 보시면 지금 모두 다 한지로 되어 있는데요. 이게 그 전라남도에서 가지고 온 한지로 되어 있습니다. 그 안쪽에는 황토로 마감이 되어 있는데 그 위쪽에다가 한지를 이렇게 붙이신 거예요. 네. 자, 그리고 쪽 볼까요? 밑에 바닥은요, 여기 거실과 그 방 하나는 그 황토 바닥은 아니에요. 그리고 마루가 시공이 되어 있고요. 자, 그리고 여기
싱크대 한번 보시면 아주 특징이 있습니다. 여기 건축을 하실 때 직접 제작을 한 거라고 하시네요. 고급스럽다라기보다는 여기 오늘 우리 집과 딱 맞는 원목 형태로 되어 있습니다. 괜찮네요. 자, 여기 그리고 LPG 치사를 LPG 가스로 하고요. 개수대도 아주 크게 되어 있고요. 기역자 형태로 이렇게 또 되어 있습니다. 냉장고 절이 마련이 되어 있고요. 자, 그 다음에 여기 보시면 기름 보일러라고 말씀드렸고요. 자, 그 다음에 오른쪽에 방이 하나 있습니다. 이쪽 한번 보겠습니다. 자, 이쪽 방 역시 한지로 마감이 되어 있고, 위에 천정 보시면 나무 편백으로 되어 있습니다. 자, 바닥은 마루로 되어 있어요. 네. 자, 그리고 여기 욕실이 있습니다. 욕실 보시면 깔끔하게 되어 있습니다. 뭐 욕조가 있거나 그러진 않고요. 면적은 꽤 크게 또 되어 있습니다. 위에 천정은 역시 나무로 되어 있고요. 자, 그 다음에 여기가 이제 황토 구들장, 황토 방이 되겠습니다. 자, 한번 보시죠. 네. 아까 제가 보여드렸던 아궁이에서 따뜻한 불이 들어오면 여기 구들장으로 해서 따뜻하게 난방이 되는데, 자, 역시 여기 보시면 여러분들 이렇게 확인되시죠? 황토로 마무리되어 있는 거 확인되실 겁니다. 자, 여기는 뭐 당연히 바닥은 황토로 되어 있고요. 자, 그리고 이제 뒤쪽에 발코니 쪽으로 한번 가볼게요. 자, 여기를 좀 짚어드리면, 자, 왼쪽으로 보시면 여기 세탁기나 이런 거 들어가는 그 다용도 실외님이라고 그냥 봐주시면 되겠어요. 자, 그리고 바깥쪽에 텃밭으로 바로 연결이 되도록 되어 있고요. 자, 오늘 소개를 해드렸던 경상남도 밀양이 되겠습니다. 밀양에 저수지가 있고요, 전망이 나오고요. 그 다음에 황토로 마감이 되어 있는, 그리고 나무로 거의 천정이 다 마무리가 되어 있어요. 친환경 주택이라고 그냥 말씀드릴 수 있겠습니다. 오늘 괜찮은 주택 여러분들이 소개를 해드렸고요. 거실과 주방이 꽤 커요. 천천히 오셔서 뭐 세컨하우스나 이런 개념으로 이용을 하셔도 좋고, 거주를 하셔도 좋고, 다양한 용도로 검토를 해주시면 좋겠습니다. 자, 다음번에 또 다른 매물로 인사드릴 거고요. 여러분 구독, 좋아요 꾹꾹 눌러주시고 또 다른 매물로 인사드리도록 하겠습니다. 저는 말품부동산 TV였습니다. 감사합니다.